บ่บ่สูนจะมามีนกากรุบโปแต่มันลอสมาเนี่ยมีนสัลจ้าคลันช่วยชุบบ่บ่สูนจะมามีนกากรุบโปแต่มันมาสมมาปรมีพี่เครื่องไอ้คลาสให้ปลายไอ้คลาสน่ะมีปลายทางตรงนะครับครับเข้าโคตรอนิกายามีสลักจักรีจริญของทวาหกหลักๆในนั้นครับเป่าสลักเป่าคือไอ้เครื่องนะอันนี้ดักให้ตั้งเป็นลายอีกแล้วนะลายนั่งสเปนนักนองนั้นสเปนเรียนกลางนักนองนั้นให้มันสั่งแบบนี้นะครับบ๊ายบายเรียนต่อพร้อมเรียนจะไปเรียนจะไปเรียนดังดังดังเชื่อสัตว์สัตว์มีนิสตาเล่มน้องโอเคไหมออกเย็นเล็กเนี่ยไอ้ปรึกเนี่ยมีนทัวร์ประบาแพนั่งมีนบ่มน้องอย่างไม่ได้เนี่ยมีนจะมาเมื่อคืนค่ะบอกแค่อัดใจมีเนี่ยเพิ่มเวลาไหนโดยทำมุมน้อยให้มีเกลี่ยคลิปส์จังอันตัวเราสมนมพอสมนมพอบ่เธอเราเดากันบันเวนที่ผมบ้วนนะสำหรับประเคนประซองพ้องให้บ่อสัตย์เยตาหุบพิซายบ่อโบเต็มน้อยเนี่ยนะนามอตอนพลิกนั้นตุดดัสไอบานเทียนนะก็เราดองเคยจัดใจสมรนุบิจกนะนุบิจกประหาบัตบองเล็กนิดพอประบอกให้ไอ้เพลงไอ้นั่นทำไมจอมันนั่งบับทอกแม่นั่งไปบรรยายต้องไอ้เชียคาแคมบูเดียนคาเชิญน่ะนั่งบับทอแล้วบอกทำไมเนี่ยจำเรียนจำลองประบอกขึ้นมาเนี่ยมีรสชาติช่วยละหมอกแข็งขนองก็สะตะจองเผาน่ะให้กรมน่ะโดยแพลกอ่ะเชิญมาไปข้างนั้นน่ะคณะมาไปข้างอิลลินอยไปชิคาโกคณะอายุนักหมายมันนักคณะสัตว์มันคณะจะคณะควันเอาเล่นนี้ออกก็จ้ะมาที่สะอาดอ่ะโอ้ยแปะแม้ฟ้องเมื่อยี่อัดแปะแม้เมื่อคุณเด็กจ้าไอแอมขมายตีไอแอมขมายแย่ไอแต่เออเอ้ยเอ๊ะมันยังไงไอแอมขมายกรมขมายแค่แต่หมอดชรูปเท่านั้นสวายตรงคณะก็เป็นคณะบดชุกจ้ะคณะบ่ฮะแค่เป็นน้ำทางไทยไปไปเดิมก็หาว่าแค่เจ้าดกไปดาวไอ้ชายยังบดชุกแค่หมดชุกปันได้ก็แล้วก็แปรตัวจะแค่อังยังยวนก็แก่ตัวแค่อังยังแก่ต้องอ้อแปรต้องอ้อแฟนแต่คุณจำได้แต่คุณเมียนมาแก้วเองนะจ
ហើយធ្វើអីហ្នឹងកាហ្វេហ៎កណាកាហ្វេអូកាហ្វេម៉ាំសូស្ករទេដាក់ស្ករតិចបានហើយដាក់ស្ករតិចហ៎បាទយើងកៅអត់ស្ករតែម្ដងបាទកាហ្វេច្រើនណាស់គុតកាហ្វេមកឆ្ងាញ់ណាស់ហើយអូទួនបានទៅខាងណាស់ទួនណាស់អូមែនគួរតាមវិស៊ីកាហ្គោទេជីកាហ្គោអត់ក្រៅឯងគាត់ក្រៅបន្ថែមមកអញ្ចឹងមកមកមែនបើស៊ីមុនអញ្ចឹងថាមានអីអឺសុខរយអញ្ចឹងមកទៀតឬក៏នៅនឹងតែម្ដងទៅអំបាច់ទៅទេអូអាណែគាត់ជួយប៉ះទីបានឡើងឲ្យស្អាតគាត់អូចាំជីតទៅគេឡើងស្អាតវិញបងមកកែមកបងឯងនំនឹងធ្វើវាពីផ្ទះមកអីអាអត់សុភ័ក្របងណាធ្វើផងអញ្ចឹងទេឯងដឹងថានំនំនំនឹងឈ្មោះអីដែរនំបាក់បិនតែកណាតែគុណមុនថៃបើថាមិនប្រាប់កណាដែរនំបាក់បិនណាបាក់បិនតែមកមិនដែរលឺណានំបាក់បិនណាតលោងដុតមកថាតលោងដុតអញ្ចឹងនំតលោងដុតបាក់កណាគាត់ឆ្លប់ធ្វើនឹងទីសង្គមហ្នឹងធ្វើអីហ្នឹងហើយនៅបាត់ដំបងគេហៅអីដែរមានដឹងដែរបាក់បិនដូចគ្នាចានំដាក់បិនឬក៏បាក់បិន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 ណាកណាទៅយកដែរមិនបានណាបាក់បិនដល់ភាសាអីបាក់បិននឹងដូចមិនខ្មែរមិនខ្លាំងខ្មែរភាសាខ្ចីអូកាហ្វេកាហ្វេស្ញាញ់ស្ងុយស្ងប់យ៉ាជឿខ្ញុំដល់ស្ងាញ់បាទថាមិនស្ងាញ់ថែមអីជាថែខ្លួនឯងហ្នឹងបែរទៅអត់ថែស្កតែលីតែកន្លះកន្លះបានហើយដល់ពេលខានដល់ខានចាប់ទៅលោកៅអញ្ចឹងទៀតចំណាញ់វាមិនខាតចឹងលឺថាសុភានមានរបបផេះដែរមាននៅក្រៅមកឆ្នាំអស់មកចេញអស់មកមានជាមួយគ្នាចឹងបានឡើងចឹងបានចាស់ឬចឹងបានក្មេងចឹងបានស្អាតតែគុណស្អាតស្អាតនេះគេហៅកណាម្ដងមកវិញម្ដងអាចេហើយកណាថាហៅទីតាឥឡូវនេះនឹងយកងាយអាចេហើយក៏មកវិញអត់សួរអសួរអាចេតែគុណតែគុណយកមកមានយកអាចេយកអាចេទៅនៅផ្ទះណាទៅមកវិញមកមិនចាឥឡូវមកលើកនេះគេស្អីយាយញោមផលសរសើរថាស្អាតនោះឃើញស្អាតណាណាណាពេលម្សិលមិញក៏សរសើរដោយពិតសក់ក៏ស្អាតរបស់យើងពេជ្រជាងមុនវ៉ាវសបាយចិត្តជិះទុកញុំគេណៅនេះណោះខ្ញុំមកកសោយណាទៀតអាយ៉ាបោះស្ដេបុគីចាឲ្យបងឯងញ៉ាំតែខ្លួនស្អាតតែឲ្យតែតែវិញអញ្ចឹងកុំអោយបែអោអីអីដេកនេះបែអោជឹងអញ្ចឹងអោឡាបណាកុំអោយបែអោឡាអោឡាអោឡាអោខ្មែរស្អាតនៅអោខ្មែរស្អាតដល់គេសរសើរគេណាស្អាតណាមើលទៅឃើញថាមោទនីស្អាតខ្ញុំក៏ហៅនេះមិនឆ្នាំខ្ញុំក៏ផ្លេចថែកណ្ណាមើលផងហើយតែខ្ញុំចិត្តឲ្យតែគុណថតឲ្យខ្ញុំចិត្តមើលអូខេឥឡូវនេះបងអូននៅវ៉ារ៉ាន់ធីឥឡូវនេះតាមបងឃីមដែរចាខ្ញុំឲ្យមិនត្រូវការកាហ្វេទេអស់បងផងមួយមកចាំមកកុំឲ្យអាសុធាខ្ញុំនិយាយរកមកខាតហេបងថែមខ្ញុំអរគុណច្រើនណាស់ហើយអាសធាអាចជាទៅបងគេយកកៅហ្នឹងណាមិនហើយចេះអាចេះអត់ទេហើយចេះចេះបានផ្អើអាមួយទៀតណាឯងក៏សុំបានអាយុយូរសំមកជិះសំមកហៅតែហៅចែចែបានមិនបាច់ចេញអាទេមែនអូចែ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 ណែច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 ែណាខ្ញុំកែធំយកអាធំទៅទូចបានហើយបានហើយទូចដាក់លឺអាណាណាចែចែទូចបានហើយចែចែមកខ្ញុំណោអាចែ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 កែទូចបានហើយចាកែទូចបានហើយអូខេទូចក៏បានបាននេះមកបានឈ្មោះហើយខ្ញុំប្រាប់អាហើយណាតែកណាខ្វះអីខែខ្លួនឯងយ៉ាមកស្កតខែមកសាវស្កតខែមកសាវកាហ្វេណែមកពីរដ្ឋ Wisconsin ណែជុតស៊ីចែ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 យកចែចែណែមកពី Wisconsin ណែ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  Wisconsin ណែណែ Wisconsin ណែណែសាស្ត្រាចារ្យសាស្ត្រាចារ្យវិចិត្រសិល្បៈណែអូខ្ញុំអាចសាទររំលឹកពីស្គិនសិនណាយ៉ាយ៉ាតែគេធ្វើអាចេងមក
วันนี้เสด็จครูเสด็จศาสตราจารย์สอนสร้างวันนี้เนี่ยเนี่ยสุราเนี่ยเนี่ยครูบังเรียนนะเนี่ยปริกในทางกรมจังเผาจะมวยวิเยาวิจักนับนองวัดมณีสตารามคือบ้านเถื่อนเนี่ยเมียนปอบเมียนมโหบนะใช่นะอ๋อสุกนะเมียนสุกอ๋อปอเมียนสุกเมียนสุกเนี่ยให้เมียนลมปักบินปอเมียนพลายเชอร์เมียนปันแลไอ้เปรึกนี่คือมีนมเดียดนมเปียนะนมเปียนมะนมต๊อกนะครับอ๋อแบนมซ้อมลูกยอลางตัวเลยอ๋อยลูกยอทุกไอ้เลยอ๋อยจังนะแล้วลูกแม่ลูกยอมอ๋อแม่มาแม่ก็เลยจริงแต่เมื่อบอกแพงไปจะอันนั้นเนี่ยก็มาเมื่อบ่าแพงจิตจันไงก็โหลายเนี่ยมาชนังนี่เนี่ยดับมารอชันมารอยอ๋องบ้านกรุบเนี่ยนะการมุ่งคณะเฟอร์ตลงไปจบชนังคงจะมีมาชนังให้ชนังมีมาชนังปอวิสาบูชาวิสาบูชาวิสาบูชาให้นั่งได้ฉลองสระมุจลินน่ะได้สระมุจลินมาดองให้วิสาบูชามาดองได้2ดองน่ะปอตอนจังกึดเลือกร้อยจังเธอบ่บ่แพ้ตะทั่วโลกน่ะฮะได้จังเป็นได้สันปอจานเธอแค่แค่นี้สบบ่หลายบะบอนฉลองจรันធ្វើខែ8ប៉ុន្តែបើវិសាខបូជាខែ5បាទប៉ុន្តែយូឥឡូវទៅវត្តឲ្យវត្តទៀតទៀតគេទទួលឆ្នាំ2023នេះវត្តនៅ Florida Jacksonville ហើយដល់2024នៅ North Carolina ចាំវិលមកកន្លែងយើងណាចាំវិលមកកន្លែងចាំវិលមកកន្លែងយើងបាទហើយជាពិសេសឆ្លងចិត្តដីបាទមនុស្សបាទហ៎3 4ឆ្នាំទៀតបាទតែនឹងទុកឲ្យតែឆ្អិនអូរីកកតេតាមមិនបន្លែបានណាណាបន្លែបានបាទបាទអានឹងបែបបនឹងមានតែខ្វែទេណាតាមមើលណែយួនអត់មានទេបាទអត់បាទមានតែខ្មែរមានតែបាត់ដបងនេះទេហើយដល់ប្រទេសអីដាក់ខ្លួនឯងឬមែនណាស់ណែមានបុកអំបិលប្រទេសបុកអំបិលប្រទេសទៀតទេបាទបាទនឹងញ៉ាំទុយពីញ៉ាំជាមួយបុកអំបិលប្រទេសហើយតើចាស់មកអាមេរិកយូរហើយហ៎ Good morning មកចិត្ត20ឆ្នាំចិត្ត20ឆ្នាំហើយនៅអត់ conflict ខ្មែរទេណាអត់តែប្រញុំនៅកាណាដានៅកាណាដាតែកាណាតាំងពីទូអូអញ្ចឹងក៏ស្លឹកអីណាស្លឹកងប់ស្លឹកងប់ហ្នឹងអស្លឹកងប់មានស្លឹកទីបើនិយាយទៅស្លឹកងប់ហ្នឹងមានតែខ្មែរដែរណាសម្លខ្មែរបានមានសម្លចិនសម្លយួនហ្នឹងអត់មានទេណាខ្មែរយើងចេះតែរកផ្សំធម្មជាតិណារបស់ធម្មជាតិអอร์แกนิกណាបតិមានស្លឹកងប់មានស្លឹកម្ទេសអូស្លឹកម្ទេសហើយនឹងស្លឹកត្រួយល្ពៅត្រួយល្ពៅសិតតែធម្មជាតិហើយមកពីចកាមីនចកាសមន្តាកាសមន្តាសមន្តាអូសមន្តាបានដាំដីក្រោយទេឬកាលក្រោយហើយមានត្រាវលើកនេះបានហើយសមន្តាមកទេណាព្រឹកហ្នឹងអត់ធ្វើការឲ្យគុណអាប់ដល់ទឹកក្រោយសមន្តាមកទឹកមុនបើថ្ងៃសៅរ៍មុន
สัตว์บางอย่างต้องประเภทชีวิชีตนะอังเลธาไวอังเลธาไวตามินนะนะไวตามินวิตามินชีวิชีตนะว่าอาหารอาหารสุขภาพเฮลฟูดนะมาโคบูฮะนี่ไงเนี่ยมาโคบูฮะไงเนี่ยมาโคบูฮะเนี่ยมีนไตรนะขนมนั้นมีนไตรมีนโอ้โหจะจีกับหอมมาโคบูฮะนั่งว่าใหญ่เท่ากิสันละหมัดได้แต่มาโคบูฮะนั่งว่าคางพุทธศาสนามันหาวทำมาโคบูฮะได้แต่ในคางมหายานคางจันคางไอ้กิสันละหมัดนะทำมาทำมาโคบูฮะนั่นคืออัตประสัยก็ปัจจัยแต่มันปัญแต่ขนมประพุทธโลกอาจเมียนหามเด้ออาจเมียนหามไทยโอ้จังหันบูหนึ่งอาจเมียนไซเหมือนจังเต้สำดาวท่าท่าไว้เต้าได้บริษัทในจำอันนะในบ้านจำอันจำอันอ่ะเฮ้ยบ้านจัดแจงจำอันอ่ะเฮ้ยยังจองได้แต่จองอัดจองยืนโกงก็สกรีนั่งบ้านใหญ่เด้อแสดงหล่อแสดงทนามะบ้านนี้ถ้าบ้านหกอันนี้จะเรียนครับอิมมีนอิมยูนซิสเต็มหล่อนะอิมยูนซิสเต็มโดยถ้าประสาทกรุนโควิดไอ้โจมโซจอได้แม่เยอะแบบได้ไอ้กันต้องก็แต่ริกโกไปบ่นโอเคมาชนะดูนะโอ้โหจอเลยเมียนไอ้ตอลเลยเมียนบอลเล่นไหนบอลยังบอลนึงจะกระบอลบอล it smells so good it smells so good yeah so goodเบียดพลกได้ไหมเนี่ยจอดนะเนี่ยแดกจงเผาไอ้พลกบ้านนะเบียดเลยพลกแต่พลกจานลูกมาตันดำอังไปในอังคลาลูกอัดชันปรึกอัดชันปรึกใบอังไอ้นะสมอนามูตเนียนะพิพากษาพอดบนคำปรังเพื่อนะต่างปีบรรลัยบรรลักษ์ใส่เครื่องครบสอบแบบยางต่างอ้อดังใบประคินดาวประซังดาวออกกาการบันเวียนทีผมบวนไงอาทิตย์นี่ก็ให้สมพิพากษาพอดบนเด็กต่างปีสิได้ชนะทลาในกาจำอันหาในสมบนกุศลหัวตึกดาวปปการีจนต่างอ้อเมียนเมียดาเบิดาจิตโดนยตามากองเนื้อตะกาทางพุทธศาสนาต่างอ้อได้แจกทานเต้าสมัยโลกนาดเมียนคุณต่างหลายเนาะตัดตัวอานามุตเนียเพียบพากุศลพอบันรวยแจกสิ่งใดตุกต่างหลายต่างพวงซอยซอกนกนองสุกเตพมเมียนทานกอบทานสัวจิตดำนะให้ดำในบนกุศลนี้ก็สมมาจากดำบนต่างอ้อคณีสมบานประกอบแต่หนึ่งโพต่างปรามกาคือสมอ้อยเมียนอายุแหวงเมียนปอสมอ้อยล้อสกปรีบล้อกำลังพลังบริบูรณ์ปรายญาเฉลียวฉลาดเวียงไวดอกซีถูเทียมเมียนบ้านนะสกจำรานตามสิกรีปรัชนาเรียงเรียงคล้วนสมอนโมเทนีบ้างก็อันนี้ก็บอกแพทย์จะอันให้ว่าไป
ช่วยจัดแจงก็แกตับยังนึกบ่ใช่ครับตับยังน่ะดิดักชิงามาหน่อยร้านบนมาเออได้คนที่ทําโยกไปซื้อไอ้มาให้คุณเนบ่เวียนกันบันปันได้บ่อ้อยตรงថ្ងៃแม่นแต้นเวียนที่บันที่8ตาปันได้ยังบ่แถมบ่แถมบ่แถมថ្ងៃนี้ថ្ងៃนี้800ដល់យើងបន្ថែមថ្ងៃសៅឲ្យបានលឿនថ្ងៃណាយេ very good ចអូគុនតាមតែមិនឃើញគុនតែទៀងមួយទៀតតែគុនថាកុំឲ្យយកមកហូបឡើងលើហើយដាក់ក្នុងមាត់ទៀតឡាញ់តែតែគុនទៅទៀតតែគុនមិនស្មានប្រហែលកណ្ដាលទៅដាក់ breakfast ដល់ពេលឡើងតែគុនមិនតែយកក៏រីតកណ្ដាលសម្រាប់ជួយគុនរំដាក់ breakfast ទៅគុនយករកថាឥឡូវចោលដល់ឡើងថែមឥឡូវតើចាញ់វិន័យញ៉ាត់ញ៉ាត់វិន័យមួយទៀតថាខ្ញុំយកឡើងមកមិនបាច់ទេវាឡើងតែភិក្ខុអង្គណាមួយអាពាតណាណាអាពាតទៅណាជឿអានេះបានយើងត្រូវការអាពាតឲ្យយើងត្រូវប្រាប់ឲ្យយើងប៉ុន្តែបើថាអត់អាពាតអានេះអត់បាច់ណាណាតែលេងទៅដាក់មាត់ទ្វារជុំវិញយ៉ាងអីទៅលោកបើកធៀមហ្មងដាក់ចំពុកយ៉ាងទីជួយអីដូចចឹងអាចមកអែរពុតក្នុងមាត់ស្តាមិនបាច់ទេនៅអត់ឆាន់បបផេតហ៎នៅឆាប់នេះឆាន់បបផេតខំប្រឹងធ្វើនេះឯងញាតិមេតាបេតានាងទៀងជាពំពេកតមនុសរាងណៃរនណាងវាសកវាយាវិញញាតិមេតាណានតាបេតានមតាយាអេវាងតតនតញាតយោអាយញ្ញខោទៀងខេណាតនីសង្ឃមតិកាតិកតានតិតាយាសថានសោតាបិទោវិសោយាតតមោចាយានិតាសិតោបេតានពោជាចកតាឧឡារាបលัญចភិក្ខុនមនោបតនំនមអេបញ្ញាបសុតានអនាតកានតេអាយុវដ្ឋកោសិក្ដីចម្រើនដោយអាយុធនវដ្ឋកោសិក្ដីចម្រើនដោយត្រពសេរីវដ្ឋកោសិក្ដីចម្រើនដោយសេរីសួស្ដីយសវដ្ឋកោសិក្ដីចម្រើនដោយយសបរិវាពលវដ្ឋកោសិក្ដីចម្រើនដោយកម្លាំងវណ្ណវដ្ឋកោសិក្ដីចម្រើនដោយពរសម្បល់កាយពលវដ្ឋកោសិក្ដីចម្រើនដោយសង្ឃោនសម្បត្តិសូមឲ្យមានដ
อนแดกอ้อยบานสับสับกาตุกขโรคปเยเวเรียในตกนังโรนังไพนังเปียตั้งลายใดสอบกาสันโตยปาตะเวียสิกใดสอบตั้งลายใดสตรานังอุปตรบตั้งลายใดในกาอันตรายยาเวอันตรายตั้งลายตะจังใดวินาสันตุจะเตจะสาสมอ้อยวิเนียบานเติมดอยเตจะในอานุเพียบเมียนกดเทียนุเพียบเจยสัตติตนังเลียพังสิกใดสำไรในใจจำนาใดตรอบใดเลียบใดสาวติเพียกยางสกังพลังวัสใดใดจบเกลอใดสิกใดสอบใดกำลังใดเสรีอายุจวันนอจะปอยยักษ์เสรีใดอายุใดพอสมบัติกายใดโอกังปัตติเจยสวะภูกสัมปเทียกใดสิกใดจำรังใดเมียนโยใดสตวาสาจะอายุเมื่อรอยนางใดจีบสัตว์ที่ประวันตะเตสิใดสำไรในกิริยาที่จำชีวิตเจ้าสำไรกับอันในสมัยเมียนดอนนาเตียนตาเตียนยบเตียนยิกาอุตเตอ้อยหายอัมพีโลกในระมัยสำไรพอดอนเงินในใจทางเต้ากันพระโลภายโดยชนะเองเอจิตังพระจิตังตมหังแค่ประเมวสมัยจะโตสมปัตตพลกอบจันได้แนวปรารถนาให้ดังจันทายโยอ้อยสำไรตอนนาอ้อยบานชาครัวตอนตอนยัดสาเวโอเรนตุสังกาป่าสมตำไรเต้าตะปวยโจไปตอนในจันตัวปานนารสอยยทาโดยประจันกรองง่ายดับรังกัดมันจูนารสอยยทาปมโนสอดโดยแก้วมณีเมียนแรสไม่ตะรงเรือเจียแก้ววิเศษอายังสิ่งใดปรารถนาตะปวงสัมไรบานจังปวดเตยต่อเมียตาไปตาคุณเปรียบรู้องค์ปัจเจียจาคุณเมียเตยกาพรำปีสัมบานจีโลจีตาอุณหได้นาอยากใจทานสมจูนแบบพอรังโกสอนการงานสมศักดิ์สงสารขอทานขอตรงยิสยาโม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 สาเวกเสสกตังกตังเยสัตตาสันตินาวอัตเยกสัตตาสันตินาวกตังปุญญะพลังไม่ทันสาเกตเวทีเทวันตุเตเยตังกตังสมิติจังเป็นนางปุญญะพลังไม่เทียเยจตาตะเกียนอนเตเกียกอนควา